ހައިޕަ ކްރައިމްގެ ވާހަކަ. އަރާ، އިއްޒަތްތެރި ރައީސް ވަރަށް ދަތި އަޅުގަނޑުމެންނަށް. އަޅު މިދައްކަނީ ހައިޕަ ކްރައިމްގެ ވާހަކަ. މީގަ ވާގޮތް އިއްޒަތްތެރި ރައީސަށް އިނގިވަޑައި ނުގަންނަވާތީހެން އަޅުގަނޑަށް ހީވަނީ. މި ވާގޮތަކީ އަރާގަންނަ ރުޅިއެއްގަ. އަޅުމެން ދުށިން އަހަރު ކުރީކޮޅުގަ ޓުއަރިޒަމް މިނިސްޓަރ ބޭރުކޮށްލާފި އާއިލާގެ އެންމެންނާ އެއްކޮށް ވަޒީފާތަކުގަ. އޭގެ ގެއްލުން ފޫނުބެއްދޭ. ނަތީޖާ ހާސިލު ކުރަމުން ދިޔަ އެ ޓާގެޓަށް ވުރެ ކުރިއަށް. އެހެންނަމަވެސް ސަބަބެއް އަޅުމެންނަކަށް ނޭނގެ. އިއްޔެގަ އަނެއްކާ ވަޒީރުންތަކެއް ބޭރުކޮށްފި. ވީގޮތެއް ނޭނގެ. އަޅުމެން ރުހުންދީގެން ގެންނަނީ އެންމެ ކުޑަމިނުން ބުނެލަން ޖެހޭނެ މީނާ މި ބޭރުކުރަނީ މިހެން ވެގެންނޭ. މިތާގެ އެއް މެމްބަރަކު ވޯޓެއްލީ ގޮތަކުން އިއްޒަތްތެރި މެމްބަރު ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާއިން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ އިޚްތިޔާރެއް އެއީ، ރައީސުލްޖުމްހޫރިއްޔާ ކެބިނެޓު އެކުލަވާލުމާ، ކެބިނެޓުން ބޭފުޅުން ވަކިކުރުމާ، އަލަށް ކެބިނެޓަށް މެމްބަރުން އައްޔަން ކުރެވުމާ. އެކަންކަން ކުރައްވާކަށް ކޮންމެހެން ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުންނަށް ދަންނަވާކަށް ނުޖެހޭ. އައްޔަން ކުރައްވާފަ ރުހުން ހޯއްދަވަން ފޮނުއްވީމަ ތިބޭ އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތުން އެކަން ނިންމަވާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ހަމަ އަދިވެސް ކުރިމަތީގައި ބިލަށް ބަހުސް ކޮށްދެއްވުން. އިއްޒަތްތެރި ރައީސް، މީ ޒާތީ މައުލޫމާތު ރައްކާތެރިކުރުމުގެ ބިލު. ވަޒީރަކު ވަޒީރުކަމުން ހަމަ ހުރެލާހާ ކުއްލިއަކަށް ބޭރުކޮށްފަ އޭނަޔާ ގުޅުންހުރި އެންމެން ބޭރުކުރީމަ، އެ ޒާތީ ގޮތުން އޭނަޔަށް އެ ކުރިމަތިލަނީ އެއްބަޔަކު ވަގަށް ގޮވަނީ. އަނެއްބަޔަކު ކިޔާނެ އެއްޗެއް ވެސް ނޭނގެ. ކީއްވެތޯ ވަޒީރު ބޭރުކުރީ؟ ރަށެއް ވިއްކާލައިގެން އަނެއްކަމެއް ކޮށްގެން. އެހެންވީމަ އެ ޒާތީ މައުލޫމާތު އިއްޒަތްތެރި ރައީސް. އަޅުން މި ދައްކަނީ މުޅިން ހައިޕަ ކްރައިމްގެ ވާހަކަ. މީގެ ނަތީޖާގެ ވާހަކަ އަޅުން މި ދައްކަނީ. އަޅުމެން ދުށިން މިތާގެ މާފަންނުގަ އަޅުމެން ނުހަނު ލޯބިވާ އަސްމާއްތަ އިއްޒަތްތެރި މެމްބަރެއް އެއީ. ހަމަ އެންމެ މެސެޖަކު މުޅި އާއިލާ އެއްކޮށް އެފުށް މިފުށަށް ދިޔައީ. އަޅުން މި ދަންނަވަނީ މި ޒާތީ މައުލޫމާތުން އިހުސާން ހުރީ ވައްކަން ކޮށްގެންނޭ. މިޔަން ފިޔަވަޅެއް މިއަދާ ހަމަޔަކަށް ނޭޅޭ. ތަރުޖަމާނު ވެސް އަންނަންވީ ހަތަރު ކެމެރާ ހިފައިގެން އަޅުގަނޑާ ބަހުސް ކޮށްލަން މިކަމުގަ. އަޅުގަނޑަށް އިނގޭ އެ ބަހުސްގަ އަޅުގަނޑު ވެސް ބައިވެރިވާނެ. ކެމެރާ އަޅުގަނޑު ނެތީ. ސާބިތުކޮށްދޭނަން. ގަޓެއް ހުރިއްޔާ، ކެރެންޏާ، ފިރެހެނިއްޔާ އާދެބޭ އަޅުގަނޑާ މިކަމުގަ މި ވައިކަރަދޫ މީހުން އިހުސާން ވަގަށް ނެގި މައްސަލާގަ ބަހުސް ކޮށްލަން. ކެމެރާއެއް ނެތް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު އަތުގަ. ހަތަރު ކެމެރާ އެކޮޅުން ގެންނަން ޖެހޭ. މި ޒާތީ މައުލޫމާތު ރައްކާކުރުމުގެ ވާހަކަ މި ދައްކަނީ. ހަމަ ހުރެފަ ވަޒީރެއް ކަނޑާލާއިރު ވީ ގޮތެއް ނޭނގެންޏާ އެތައް ތުހުމަތުތަކެއް އެބަ ކުރެޔޭ. އެހެންވީމަ ސާފު ކޮށްދޭން ޖެހޭ އަޅުމެން ރުހުން ދީގެން ވަޒީރުން ލަނީ. އާދަމް ޝަރީފް ބޭރުކޮށްގެންނެއް ނޫން އަޅުން މިއުޅެނީ. ރަނގަޅަށް ތިބި ވަޒީރުން ބޭރު ކޮށްފަ ޕަރފޯމް ނުކުރެވިގެން ކަމަށް ކިހިނެއްތޯ ބަލާނީ؟ އަނެއް ދުވަހު އެދަނީ އެމްބަސީއަކަށް އަނބިމީހާ ވަޒީރުކަމަށް. އެހެންވީމަ އަޅުމެންނަށް އެބަ އިނގޭ މި ޕަރފޯމަންސް މައްސަލައެއް ނޫން. އިއްޒަތްތެރި ރައީސް މީ ހަމަ ހައިޕަ ކްރައިމްގެ ވާހަކަ. ސިނގު ރުޅީގަ ރައީސުލްޖުމްހޫރިއްޔާ އެހެން ކުރާ ކަންކަމުން ރާއްޖެއަށް ފޫނުބެއްދޭވަރު ގެއްލުން ލިބޭތީ އެ ވާހަކަ އަޅުން މި ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލުގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވާ ވަރަށް ގިނަ ބޭފުޅުން އެދިވަޑައިގެންފައި ތިބީ ވަރަށް ގިނަ ބޭފުޅުންގެ ޝައުގުވެރިކަން އޮތް ބިލަކަށް ވާތީ. މި ބިލުގެ ބަހުސް އަޅުގަނޑު އެހެން ދުވަހަކަށް ފަސްކޮށްލާ މިހާރު މިދަނީ ކޮމިޓީން ހުށަހަޅާ ކަންކަމަށް. 10.1 އެކުވެރި އަރަބި އިމާރާތަށް އަދި ސްޓޭޓް އޮފް ގަތަރަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފައިވާ ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާދެއްވާނީ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ ނާއިބު މުގައްރިރު ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެކުވެރި އަރަބި އިމާރާތަށް އަދި ސްޓޭޓް އޮފް ގަތަރަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރުން ހަމަޖެއްސެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު، 1 ޖޫން 2026ގަ ބޭއްވި ކޮމިޓީގެ 11 ވަނަ ބައްދަލުވުމުގަ ކޮމިޓީއަށް ހާޒިރުވެ، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އިއްތިފާގުން ވަނީ ފާސްވެފަ. ގާފް ނޫމަރާ ހިޔާ އަލްފާޟިލް ޠޯރިގް އިބްރާހިމްއަކީ އެކުވެރި އަރަބި އިމާރާތަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރުކަމަށް އައްޔަން ކުރުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، ޗަމަން ރާ ފައިން އަލްފާޟިލް އާދަމް ޝަރީފް އުމަރަކީ ސްޓޭޓް އޮފް ގަތަރަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރުކަމަށް އައްޔަން ކުރެވުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، އެހެންކަމުން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 222 ވަނަ މާއްދާގެ ރާގެ 1 ނަންބަރުގެ ދަށުން އެކުވެރި އަރަބި އިމާރާތަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރުކަމަށް ގާފް ނޫމަރާ ހިޔާ އަލްފާޟިލް ޠޯރިގް އިބްރާހިމް އައްޔަން ކުރުމަށާ، ސްޓޭޓް އޮފް ގަތަރަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރުކަމަށް ޗަމަން ރާ ފައިން އަލްފާޟިލް އާދަމް ޝަރީފް އުމަރު އައްޔަން ކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދިނުމަށް ފެންނަ ކަމަށޭ. ވީމާ، އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ފާސްކޮށް ނިންމި ގޮތުގެ މައްޗަށް ރިޢާޔަތްކުރައްވާ، މި މައްސަލަ ރައްޔިތުން މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތުގެ މަތީން ނިންމަވައިދެއްވުން އެދި، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 126 ވަނަ މާއްދާގެ ވާވާ ހަވާލާދީ، އެ މާއްދާގެ މީމްގެ ދަށުން މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅަމެވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 30 މިނެޓު. އެއީ މަޖިލީހުގެ ތަމްސީލުކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަށް އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އަދި ހަމަ އެއާއެކީގަ ދަންނަވަން، މިއަދު މި ރިޕޯޓްގެ ބަހުސް ނިމުމާ އެކީގަ އަޅުގަނޑު ވޯޓަށް ދަންނަވާނަން. މިއަދު ވޯޓް ނަގާފަ މަޖިލިސް ނިންމާލާނީ. އެހެންވީމަ، އެ ވާހަކަ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަމުން، މި ރިޕޯޓްގެ ބަހުސްގަ ވާހަކަފުޅު ދެއްކެވުމަށް ފުރުސަތު ހުޅުވާލަން. އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މި އަރުވަނީ ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ދެ ޤައުމަކަށް ސަފީރުން އައްޔަން ކުރަން މި ކޮމިޓީން ނިންމާފައިވާ ރިޕޯޓަށް އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ސަރުކާރުން ވަރަށް ގާތުން މަސައްކަތް ކުރެއްވި ދެ ބޭފުޅަކު ސަފީރުކަމަށް އައްޔަން ކުރެވިގެން އެ ދަނީ. އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އެބައޮތް އެ ބޭފުޅުން ރަނގަޅު ޚިދުމަތްތަކެއް މި ގައުމަށް މުސްތަޤްބަލްގައި ވެސް ކޮށްދެއްވާނެ ކަމަށް. ހަގީގަތުގަ މި ބޭރުގެ ގައުމުތަކަށް މި ކަނޑައަޅުއްވާ ސަފީރުންނަކީ މީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެވިދާނެ ބައެއް. ރާއްޖޭގެ އިޤްތިޞާދަށްވެސް ރަނގަޅު މަޝްރޫޢުތައް ގެނައުމަށް ވަރަށް ފުރިހަމަ މަޝްވަރާތައް އެ ގައުމުތަކާއެކު ކުރެވި، ރަނގަޅު ގުޅުންތަކެއް ގާއިމް ކުރެވިއްޖިއްޔާ، ވަރަށް ރަނގަޅު ފައިދާތަކެއް މުސްތަޤްބަލްގައިވެސް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވޭ. އަދި ހާއްސަކޮށް ގަތަރު ފަދަ އަދި އަބޫދާބީ ފަދަ މި ގައުމުތަކަކީ ވަރަށް ބޮޑެތި، މީގެ ކުރިން ވެސް ވަރަށް ރަނގަޅު ވިޔަފާރީގެ އެކި އެކި ހަރަކާތްތައް ރާއްޖެއާއެކު ކުރެވިފައިވާ ގައުމުތަކެއްކަން ފާހަގަކުރަން. ޖުމްލަ ގޮތެއްގަ މި ރިޕޯޓަށް ތާއީދުކުރަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުމެންނަށް މި ހުށަހެޅިފައި ރިޕޯޓުގަ އަޅުގަނޑު ވެސް ތާއީދު ކުރަން ރިޕޯޓް. އެހެން ނަމަވެސް މިކަމުގަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހެނީ ހަމަ އިއްޒަތްތެރި ރައީސް މީގެ ކުރީގަ އަޅުގަނޑު ހަމަ ދެއްކި ވާހަކަ ތަކުރާރު ކޮށްލަން މި ޖެހެނީ. އަޅުމެން މީގެ ތެރެއިން އެއް ވަޒީރަކީ ތިން ވުޒާރާއެއް ހިންގުމާ ހަވާލުވެ، ވީނުވިއެއް ނޭނގެ އެ ވުޒާރާތަކުން ވަކިކޮށްފަހުރި ބޭފުޅެއް. މިއަދު އަޅުމެން ބޭރު ގައުމަކަށް މި ބޭފުޅާ މި ފޮނުވަނީ، އަޅުމެން ކިޔަން މި ޖެހެނީ ވަރަށް ރަނގަޅޭ، ރަނގަޅު މަސައްކަތްތަކެއް ކުރައްވައިފި. އެހެންނަމަވެސް ތިން ވުޒާރާގެ ނަތީޖާއަކީ ހިނގަ ހިނގާ ރަނގަޅަށް އޮތް ޓުއަރިޒަމް މިނިސްޓަރ ނުހިންގެވިގެން، މިނިސްޓްރީ ނުހިންގެވިގެން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާންމު ހާލަތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޒީރުން ބަދަލު ކުރާނީ ޕަރފޯމަންސް ދަށްވެގެން، އެހެން ނޫނީ އެހެން ކޮންމެ ސަބަބަކާ ހުރެ. މީ އާދަޔާ ޚިލާފް ދެ ބޭފުޅުންގެ ވާހަކަ މި ދައްކަނީ. ގަތަރަށް ކަނޑައަޅުއްވާފައި އާދަމް ޝަރީފަކީ އަޅުގަނޑުމެންގެ ރަށު ސްކޫލްގެ ހެޑްމާސްޓަރ، ވަރަށް ރަނގަޅު، ވަރަށް ގާބިލު، ވަރަށް އިޚްލާޞްތެރި، ހެޔޮލަފާ ބޭފުޅެއް. ވަޒީރުކަމުގަ ވެސް ހަމަ އެހާ ރަނގަޅު މަސައްކަތެއް ކުރެއްވި. އާދަޔާ ޚިލާފް ކަމަކީ، މި ވަޒީރަކީ ވަޒީރުކަން ކުރެއްވިލެއް ރަނގަޅުކަމުން ރައްޔިތުންގެ ލޯބި ލިބޭލެއް ބޮޑުވީމަ، އެހެން ބިރަކަށް ބަދަލުކުރި ވަޒީރެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެގޮތަށް. އެއީ މިއަދާ ހަމައަށް އަޅުގަނޑަށް ރަށްރަށަށް މިކުރެވުނު ދަތުރުގަ ވެސް މި ވަޒީރުގެ ރަނގަޅު ވާހަކަ ދައްކާފަ އޮތީ. އެހެންނަމަވެސް ކޮންމެ ސަބަބަކާ ހުރެ ވުޒާރާ އުވާލާފަ އެހެން ގައުމަކަށް މި ފޮނުވާލަނީ، މީ ކުރީ ޒަމާނުގަ ރަށްރަށަށް މީހުން އަރުވާލާ އުސޫލުން އަރުވާލާ އަރުވާލުމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑު އެމްބަސީތަކަށް މި ކަނޑައަޅާ ބޭބޭފުޅުންނަށް ތާއީދު ވަކި ނުކުރަނީކީ ނޫން، އެބޭފުޅުންގެ ޕަރފޯމަންސަށް ބަލާއިރު. އެހެން ނަމަވެސް ސަރުކާރުން މި ބުނަނީ އެއް މިނިސްޓްރީއަށް މީގެން އެއްބޭފުޅަކަށް ތިން ވުޒާރާ ދީފަ، ތިން ވުޒާރާގަވެސް ބަދަލުކޮށްފަ. އަނެއްކާ އެމްބަސީއަކަށް ފޮނުވާ މި ބުނަނީ މީ މިތަނަށް އެންމެ ގާބިލް ބޭފުޅާއޭ. އެހެންވީމަ އަޅުގަނޑަށް މިކަން ގަބޫލު ނުކުރެވޭތީ އަޅުގަނޑު މި ދަންނަވަނީ. މި ބޭބޭފުޅުންނާ މެދު އަޅުގަނޑުގެ އެއްވެސް ޝައްކެއް ނެތޭ، އަޅުގަނޑު ވަރަށް އިތުބާރު އޮތޭ. އެހެން ނަމަވެސް އަމަލުތައް މި ކަންކަން މި ވަމުން ދާ ގޮތުން އަޅުގަނޑަށް މި ބޭފުޅުން ސަފީރުކަމަށް އައްޔަން ކުރަން ތާއީދު ނުކުރެވޭ ވާހަކަ މި ދަންނަވަނީ. މާދަމާ މި ވަޒީރުކަން ނުކުރެވުނު ބޭފުޅަކަށް ސަފީރުކަން ކުރެވިދާނެތޯ އެ ސުވާލު އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑާ ކުރާނެ. އެހެންވީމަ، އެހެން ނަމަވެސް މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބޭބޭފުޅުންނަކީ ވަޒީރުކަމަށް ވެސް ގާބިލު ބޭބޭފުޅުން. މިއަދާ ހަމަޔަށް ވަކި ސަބަބު އަޅުގަނޑަށް ނޭނގޭތީ. އެއްފަހަރު ދެފަހަރަކު ނޫން އިއްޒަތްތެރި ރައީސް. އެއްވަޒީރު ތިން ތަނަށް، ތިން ވުޒާރާއެއް. އަނެއް ބޭފުޅަކީ އެ މިނިސްޓްރީއާ އެއްކޮށް އުވާލި ބޭފުޅެއް. އެހެންވީމަ މިފަދަ ބޭބޭފުޅުން ވުޒާރާތަކަށް ލާ، އެހެން މަގާމްތަކަށް ބަދަލުކުރާއިރުގަ ރައްޔިތުންގެ މަޖިލީހަށް އެންމެ ކުޑަމިނުން އިނގެން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ބޭބޭފުޅުން އެގޮތަށް މެދުގަ އެގޮތަށް އަމަލު އެކުރެވުނީ ކީއްވެތޯ؟ އެކަން ނޭނގޭހާ ހިނދު މި ބޭފުޅުން އަޅުގަނޑުމެންނަށް ސަފީރުކަމަށް ލާން ތާއީދު ކުރެވެން ނެތް ވާހަކަ ހިތާމަޔާއެކު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ރިޕޯޓްގެ ބަހުސް ނިމުނީ. އަޅުގަނޑު ދަންނަވާލިން މިއަދު މެދުކަނޑާލުމެއް ނެތި ހަމަ ގެންދާ ގޮތަށް ގޮސް އަޅުގަނޑުމެން މިއަދު ވޯޓަށް ދަންނަވާފައޭ ނިންމާލާނީ. އެހެންވީމަ، މިހާރު މިއަދުގެ މަސައްކަތުން ވޯޓާ ހަމަޔަށް ގޮސްހުރި ކަންތަކަށް މަސައްކަތަށް ވޯޓަށް ދަންނަވަން ތައްޔާރުވަމުން މި ދަނީ. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް މަޖިލިސްގެ ތަޅުމަށް ވަޑައިގެން ދެއްވުން އެދެން. އަޅުގަނޑުމެން ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މިއަދުގެ މަސައްކަތުން ވޯޓާ ހަމަޔަށް ގޮސްހުރި ކަންތައްތަކަށް ވޯޓަށް އޮންނާނެ ވާހަކަ ދަންނަވަމުން އިދާރީ މޭޒުގަ ދަންނަވަން މިއަދުގެ ވޯޓް ރަނގަބީލު ޖައްސަވާ ދެއްވުން. އާދެ، އިއްޒަތްތެރި މެމްބަރުން ކުޑަކޮށް އަޑު މަޑުކޮށްލަދެއްވުން އެދެން. އަޅުގަނޑު ވޯޓަށް ދަންނަވާލަން ވެގެން. އެހެންވީމަ، ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކަނުލާ އަޑުއައްސަވަން ތިއްބެވުމަށް ދަންނަވަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ ކާޑުކޮޅުތައް ޗެކްކޮށްލަދެއްވުން އެދެން. މިހާރު މި ދަންނަވާލަނީ ސަރުކާރުގެ ފަރާތުން މެދުހެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ނާސިހު ހުށަހަޅުއްވާފައިވާ ސައިބަ ސެކިއުރިޓީގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުމަށް. ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 69، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 66، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 66، ފާސްވުމަށް ބޭނުންވާ އަދަދު 34. އެހެންކަމުން މި ބިލު ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލް ދިރާސާކުރުމަށް އިންފޮމޭޝަން އެންޑް ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން އެކުވެރި އަރަބި އިމާރާތަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރުކަމަށް ގާފު ނޫމަރާ ހިޔާ އަލްފާޟިލް ޠާރިޤު އިބްރާހީމް ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 68، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 57، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 10، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 67، ފާސްވުމަށް ބޭނުންވާ އަދަދު 34. އެހެންކަމުން އެކުވެރި އަރަބި އިމާރާތަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރުކަމަށް ގާފު ނޫމަރާ ހިޔާ އަލްފާޟިލް ޠާރިޤު އިބްރާހީމް ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ސްޓޭޓް އޮފް ގަތަރަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރުކަމަށް ރާ ފާނު ޗަމަން އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރު ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 68، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 57، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނުވައެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 66، ފާސްވުމަށް ބޭނުންވާ އަދަދު 34. އެހެންކަމުން، ސްޓޭޓް އޮފް ގަތަރަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރުކަމަށް ރާ ފާނު ޗަމަން އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މި ފުރުސަތުގަ އެކުވެރި އަރަބި އިމާރާތަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރުކަމުގެ މަގާމަށް ދާދި ދެންމެއަކު މި އިއްޒަތްތެރި މަޖިލީހުން ރުހުން ދެއްވި ގާފު ނޫމަރާ ހިޔާ އަލްފާޟިލް ޠާރިޤު އިބްރާހީމަށާ އަދި ސްޓޭޓް އޮފް ގަތަރަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރުކަމަށް ދެންމެ މި އިއްޒަތްތެރި މަޖިލީހުން ރުހުން ދެއްވި ރާ ފާނު ޗަމަން އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރަށް ތިޔަ އިއްޒަތްތެރި މެމްބަރުންގެ ނަންފުޅުގައި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 17 ޖޫން 2026 ވާ ބުދަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.